là bong bọ sẽ mất rồi nhưng lại lai đấy bong bà bà năng ơi bà à lâu mấy số bạn cách cho số phía có tha bong ban lược tủ sạp thôi bữa tới mà đã cô đã kịp chị diêm ai bong chó bữa tay bong ở chó bà là bong bọ sẽ mất đấy mà năng ơi bà bà chỉ xuống bằng bà xong mà phải chạy nơi phê đài cát hai tích bằng ta muốn phê cát hai nó dạng mấy tay rồi hốt đó chứng miên ca cát hai nó thầm lãng nóng khô chơi nơi lơ ăn lơ bọt đầy và khơi ta làm bắt cho cô đáy mắt khơi con cam phía cốt can từ sắp chọn hốt nó phải chọn chơi ấy đi các bà cũng làm những khơi nhấn còn bọt đáy mà cũng làm hàng khó nó mới ai có một chục lá mới ai hàng nó phê để ai khác cũng làm nhóm nó chơi con nó cho mà lần tóc là bầy chục mê trên cô đầy đấy có ọt cho đọt cho con luôn chỉ một bốc của lý dương đòi dương phải được cam kiệp chắc nhưng mà ban vô của đá nó đã một lan còn cam kiệp lan cứ chân chắc và anh nhá trong năng thì mình xua đó sẽ nói trong ngày đó mà lưu được đây này nhé cả nhà này cũng không thể tam nan cũng ná nên cam sai cho là bảo ăn được kiệp qua được miên ở fresh you ban nơi ở cần nặng ở việt liên đi to tai mà đó bà cứ cầm lăng ở smart cách khăn ở dây cao tai ban đã đặt cô ta rất phần tân ở An Quan ở chấp bắp trả cho trường cục và hay nạp về đài cho An Quan ở chấp bắp trả cho trường cục nâng sát tài miên lục dân mà lục si bà mà cướng bà quạt bà bó nông ca pra ở tù sạp bà nông ca pra tù sạp hay nơi về đài sự mặt cách dân khơi nhắn quạt của bạn bọc tay màu sự mặt cách đài ban ở cho nơi cô đại kháng mục và ban ở cho nơi cô đại kháng mục nằm bay ở tù ca cắt nơi ở đột dân ở lưu trí sử dụng nơi qua xo nắng làm bay ai chú ca ai ở châu mà khang ở xăm đáy làm bay bà ai khang tầm lăng sử mặt cách vui ca ở phía nơi quát bà ở tờ tam ở phía chấp bạc bà hay được nông phê đài khang tầm lăng sử mặt cách ở chùm niên nơi ở Ản Kà nông bà khăn ở đường dây cao nắng bà là vui ca cả quát ai châu kiên hai bà quát vui ca tự tua qua phòng kho quát hai bà hay nơi phê đài khang sử mặt cách ban anh chơi anh quạt ở trong màu hàng cáo nằm bay ở vừa ca ở album này non cái đôi chuyện vừa ca hạ thì này và chặt lái nó về đây khang mà được cách hai quạt ở trong máu anh quạt ở phòng trong thế và đây mất bạc qua phòng trong thì lơ là thế và hai mình trâm tay phần nó quạt ban ở máu ở đột dân cùng rong nâng bốc mặt được cách ở hai em tiền ở phòng này và hai thứ sáng đấy cũng mặt ta mà nói lâu ở bề sống và ta mà nói lâu ở bề sống và này phần này nông thằng cát ở vai phải bà này ở chia được dân mà ở dưới ở từng nước mà ở lực sĩ bà pram rồi chất bà đài bẹ xa lạ lê cam phải chia bí âm thi bà mà phay bí đọc bì bà từ chia được dân mà ở lực sĩ bà ở qua xó đài bẹ xa lạ lê bà ở cam phải chia bí âm thi bà bí âm thi mà phay bí đọc bì bà qua ta là bài bò lửa mơ nơi ở chấp áp trả cho đòi quát ban ở Pra nơi ở Sư Sắp và tại Cam Bao Co còn ở dưới nó những tầng ái tha cứ các ban chạy nó cứ nẹp Bao Co mình tha tay ở đục chun mình tha tay ở mặt tố tay ở cửa rút các bác trả cho mà hãy chia sẻ tiếp nơi không cao Bao Co trả cho cứ mình ao miên ca ở Pra ở Sư Sắp như thế và hay nơi không ca ở Pra Sư Sắp những ai chặt ca ở Pẹ Cạp Lũ Thu Ban rồi chia ca ở đâu ở cả ban ở phòng này cá na tại dương ở Pra ở cả Lũ Thu rồi chia ca đào xài thế cứ mà cái dương quạt khơi quạt bàn thôi ca ở chập ở hạ thì này hai và lấy dương thôi ca ở xã xua tây hang ở bon pro lại quạt ở chia ở chúng liên miên smart cách này ở trà chó tại quạt ở ban ở cho ở an quan nơi ở cô tây trà chó đi ở phòng này và ở dưới xuống không bong bong sầm xua tí không và ở lời đi ខ្ញុំចេះខ្ញុំចង់លើយកទៅបាត់ទៀតបាត់ពីមកឯងសួរថាហើយគេមកឡាយដល់ម៉ែមានអត់គេមកឡាយគេមកឡាយឥឡូវខ្ញុំចង់ហួរកោដដៃខ្ញុំមិនដឹងបងឡាយគេមកឡាយខ្ញុំឡាយរបៀបម៉េចមើលឡាយគេមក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 ឡាយគ
จีเนียอันวัดอาชบากราจอลูกผมพงไทยเพื่อกาผมยุลนายน้อมเตยคางมาจ่าสุดบ้านใดบ้านบางโบปีนตัวเชี่ยวหลงมือนั่งอาชบากราจอลหาเลยนี่เขาไหน
บ่าให้ยังโซ่เหม็นเสียของนายทางติดตามนี่คือจะพันตามมาต่อเพลย์เบตงบ่าน้องสังกัดอันไฟป้าสำคัญเลยใส่ก้าวเรียกในพวกเพื่อนในคางกำลังยืนยันบ่าให้มาเยอะลงในการที่การหาควอตบ่าจบออกกันดังกล่าวบ่าได้ว่าสองชอบสองควอตในคางคือควอตเอาชอบเลือดยนต์ได้บ่าเป็นมันจะหนึ่งจุดคือควอตเนื้อเลือดยนต์หนึ่งเท้าไทม์เตียงผมร้องหนึ่งป้ากดยนต์บ่าบุกสมัครใจติดบ่านี่บ่าตามการเป็นเชี่ยแต่คางกำลังสมัครใจบ่าชุ่มนี่บ่ายังหนึ่งคือการสะสู้ตัวทางสมัครใจบ่าแต่ควอตเฉียนเนี่ยอันวอตจะปั๊บจะอาจอนี่เหรอตัวตายมันร้องบ่ายังส่งเหมือนเชี่ยฟังได้ท่าในมุมเปย์การไทยนี่ยังก็ส่งเหมือนเชี่ยฟังได้บ่ามาตามควอตเมียนแต่ยังตัวบ้านปีทางกำลังอันยาโทมีสมัครใจในอาการของบาคานหรือไซก้าแต่บ้านดักกู้ได้ตัวปิ่นนิดบ่าจะปั๊บจะอาจอเชียงกุ๊กบ่านี่เหรอตัวตายมันร้องโรงบ้านเหมือนเชี่ยท่าในมุมเปย์การไทยคือรถยนต์ลุยซี่บ่าบ่าสมโตคือรถยนต์ลุยซี่บ่าปรามโรชัดบ่าปอซอบ่าได้เปะสละเลขกัมพูชีบีอัมพีมาไพปีดับปีบ่ารถยนต์ทางเลื่อนกวาดบ้านบ่าปอบ่าดาวหนีเย่ตู้บ่าหนีเย่ตู้ซาไพน้องนุ๊กคือกำลังสมาร์ทกันยืนกวาดเคยนั่งกวาดกับบ้านคือการกะบ่าบ่าได้มาทางสมาร์ทกันได้ทุกการกวาดรถยนต์นั่งบ่าเอาทุกการกวาดรถยนต์ทางเลื่อนนั่งชกบ่ากวาดรถยนต์ทางเลื่อนนั่งชกบ่าดับไปทุกการเอากรมกระโดดเจียทุกการสู้น้อมบ่าไอ้ทางมาจากรถยนต์นั่งกอดมันพร้อมสหการเด้บ่ากอดบายเฉียดบ่ารถยนต์บ่ารถก็เป็นปีตังผมพร้อมมันครับโดนนั่นแหละแต่โบสถ์น้องปอยแต่โบสถ์ลุกบ่าแฟนนะลุกไปเอาเยี่ยมเยี่ยมมาเชี่ยมเจ้าต้องสมรู้เชี่ยมท่าแล้วจะต้องสมรู้ก็จะเอาลุกกันพวกมึงไอ้ลายเชี่ยมให้มาลายเชี่ยมต้องนักลุกมันนะไอ้กลางนี่ไอ้เจ้าจะถังลายเชี่ยมมวยต้องมันก่อนนะเชี่ยมเขาไอ้เจ้าก่อนนะเขากันตุ้งตักตักร้านเขาได้ลืดลองพลัสซาเทียนนะบ้องยังมีสัตว์ดาซาพอมียังไซแต่ยังไซต่างสองข้างไม่ไซต่างเฉียงไอ้บ้องซาไปสบายป่ะบ้องชาประกันดาซาพอมีลูตราแต่ยังไซมันเฉียงป่ะบ้องยังไซต่างสเพียบ้องสเพียต่างสมาร์ตเกิดเนี่ยแล้วบ้องบอกเสียไอ้มาเลยยังละลายแต่บ้องป่ะป่ะนั่งไงป่ะแล้วไม่สมาร์ตเกิดยังสเพียก็ท่าบ้องบานเลือกตู้ซับเฮ้ยโอ้ตื้อมาดาโกนายเก็บชีเยี่ยมไอ้บองช่อปตายบองอาช่อมาการตู้ซับมาการจังเขาได้มาแล้วจะมาการการจังเขาได้แล้วบองบอกเสียมาได้ยังมานั่งไงมาให้จมดัดก้าเลยฉบับยังมาดังได้ยังแต่ซาปอนเบียนยังพอแต่ชีสับซายยี่ชีแนปอนเบียนมวยได้มาไอ้ยำสับไซด์ได้เชียครัดบ้องยำสับเพียต่างสองแข้งมันแม่นตาบังไอ้นี่ก็สับเพียสมาร์ตเกิดอัดเมียนบังไอ้นี่บ้าบ้าพวกยำเบิกตั้งแต่ยำคอยปั๊บยำแม่นมาดังจังได้บ้องบ้าตอนนี้ไม่ใช่ร้านก็เหมาเจี๊ยบเลยบ้าไอ้ยำแม่นดังจังไอ้ยำยำเบิกยำเบิกจะบ้องหายได้บ่ายบ้องเจ้าตั้งเยอะอยู่มือก้อนพี่ยำเขาไอ้ก้อนพาบ่ายบ้องคอยปั๊บบ้องเห็นช่อตะข้างของจังบ้องได้ซะยังมันเข้ายังมันจ่อเธอทำไมบ่าเจ้าทอมาได้สมาร์ทเกย์อันเดอร์วอร์จะบ้าไปบองอันเชิญช่อจังไม่ได้บองยังจ้องใหญ่ท่านแก่บองยังส่งกลับมาให้ติดยังเจ็บไปเจียจนเบิกยังเข้าใช่ป่ะบริษัทบ้านเราจ้องตั้งจ้องมันใกล้ยังบ้าการอะไรเด็กยังการตุ่มตักบาร์บอนั้นแม่แต่มาเลิกนั้นไงบ้าอันนี้ดักยังไงเฉาเนี่ยนะบ้าไม่เนี่ยนะไอ้ควอตเนี่ยเบิกการใหญ่จังอะไรแบบนั้นไอ้ควอตเบอร์สั้นเลยว่าใหญ่นักวิจิตรนั่งไอ้ควอตแม่ยังควอตหยุดยังยังบอกไอ้สมาร์ทการ์ดเหรอพี่บ้าเลยดักเยี่ยนบ้ามันถามวิจารณ์ตัวลาลังเลยเนี่ยยังบอกไอ้บองบอสเพียร์สานสามบอกบองอ่ะบองชอมาอัดไอ้ที่บองใหญ่เหมือนควอเตอร์บอกบองประมาณเลือกตัวสับได้อันนี้ก่อนแต่การเลือกลางบอกโอนนี่บ้าพอมาได้ยังไปเชียร์โปรตบองยังกระดกตามฉบับบ้าบ้ากอดบานเชิญมาเชิญบองได้ตายยังแผลตะบองอ่ะยังมาเจียไรยังมาคอยเต้ยังก่อนการตุ่มสามบานไอ้เต้นะบ่าเจียไรยังเป็นหยาบพ่อให้ดอกเป็นยังกอดอัดบ่อมาเต้กอดแข้งยังตกตะมันร้องยองอ๋อปลาจะมาตกยังอันนั้นบ่อยกิดยังไหมปลาจะมาบางลานยังจ้อปลายังไต้เต้ให้ยังส่งมาเจียไรก็ได้ยังเหม็นอันเจียไรก็ได้ยังส่งมาเจียไรที่ซาตะลานนี้ยังบากมาห่อดองนี้คือตามดับเลยนั้นให้ตุ่มสามยังการยังไหนลูกยาพะตะบองอันนั้นเจียตรองบ้องเหม็นดักยังมุ้ยไปเจียจนตกอ๋อสมัครเป็นภาคีสมัคร
บ่าฮะเลยยื่นช่องชีพฟอร์มนี้บ้ายื่นตัวการสะสัวเตยคางบองพร้อมได้กอดชีสมาร์ทเก็ตจำเนียนจราจรนี่กอดแต่เราบ้าจะสัวบ้างบ้าสมไปเจาะเนื้อเปย์ได้การหันติดบองตามมุนเปย์การหันนั่งอย่างไม่ได้เราหดเอาชิมเนียนการหันนั่งกำลังน้องโชว์เชื่อเลือทางเลือบอดได้ก็คือกำลังกับโชว์โคได้มาคืนกอดการเพียกอดการสับสดหดนั่งจัดเชื่อไอ้ดิก็เดากำลังนั่งคืนนั่งกอดบอดได้มากำลังทางขอนเอาไปไอ้ก็บัดชกล้านไปไอ้คางเราไปได้ไอ้ค้างกำลังน้องมันเชิงก่อนน้องจอมมาเลยต้องไปจุดเมย์เชียนโคได้แล้วก็อดจอดอดจอดก็รู้ที่ผมบอกผลิยืมดอยยืมไปจากการเพียบจังยืมกับบ้านโยกประดานั้นก็ได้มาลานก่อนก่อนตามเพียบลานขึ้นจังจังสมาร์ทเกย์ยืมอามีนหรือบูฮามีนไอ้ยังไงบ้างเนี่ยอันนี้ก่อนก่อนผมร้องบกได้ไงบ้าก็ร้องร้องก็ได้ใจขึ้นทำใจขึ้นรถเลยจักรวัดมีนกวาดตัวสควอตของพ่อกวาดในทางการไปบอลเนี่ยตัวสควอตเลยตัวสควอตก่อนเยอะตัวไอ้ก็ตัวสควอตออกแต่ก่อนผมจ่อว่าผมจ่อในขาบ้าไอ้ยืมคือการเอาบรมกวาดกับกวาดผมจ่อมาได้ผมจ่อมาได้เราไปเอายืมเอาบรมนายนองแผลกวาดก็เอาจ่อเถียดบ้าเจ้าบ้องอ่ะแล้วนี่ตาจมเนียนสมัติกิจบ่อยยื่นหนึ่งทุกกาแบบแบบนาประต่อที่ประชาชนจีก่อนมันพร้อมสหการจมวยหนึ่งกำลังจมเนียนบ่อยยื่นอ่ะแล้วนั่งเราฟงสมโตกาเลยสันบ่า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 เอาคนเชิญบ้องบ่าบ่าเอาลูกเลยเนี่ยเนี่ยกันเนี่ยคงแต่ตามนานสุดนานการสายตัวบ่อนจีก่อนจมเนียนประยูหายโดยอย่าไว้แต่บ้องพร้อมกอดจีสมัติกิจจมเนียนจราจรบ่าในอธิการท่านก็บ่าคันดีไซน์การลูกบ้านเหมือนเสียหายทานมูลเปกาไทยนั่นคือเหมือนจ้ารถยนต์ลุยซี่บ่าแผลหมอยชัดปอซอขังเลยนี่กดบ้านใบปอดอยปลาปลาตูดซับปลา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 ตูดซับเฮ้ยนักเรียนปลาปลาจับมาต่อซับไม่ใช่รถติดปัญหาจอนั่นคือการกำลังสมาร์ทการนั่นคือตัวกาปอดไทยมาขังลูกดำใบตัวกากะรถยนต์ขังเลยนี่ดำใบตัวกาบองขาดยินไอ้ก็โดยเฉพาะการหันนายน้อมตามเผยฉบับไอ้จัดได้เนื้อเปย์ได้คางกำลังสมาร์ทกันจุ่มนี้ยังไปยื่นลูกกับตัวกาบ้าลูกกับตัวกาแกะให้คอท้ายรับตายรถยนต์ขังเลยนั่งกอดกับบ้านชุบให้กับบ้านตัวสควอของพ่อทางกอดปัจจุบันปราบปรามสรุปทราบของกาบางบอปัดแมนไอ้จัดได้เนื้อเปย์ได้คางกำลังสมาร์ทกันยื่นบัญชีกอดหมอกับตัวกาบ้านี่บ้าหมอกับตัวกาตัดตัวกาเอาปรุงกับโดยเฉพาะยินไอ้เนื้อโคดายนี้บ่าสับตายมันจะถูกจนทางเลือดนั่งกอดมันพร้อมมันชกมาเต้บ่ากอดมันพร้อมชกมาเต้หายไปเจี๊ยมันพร้อมสาขาหายทางเตียงบ่มร้องมันบ้าบกสมาร์ตเกจบ่าดำไปเกจเป็นจิตโคได้หนึ่งไปได้มาเกจเคยขัดการนี้บ่าเคยขัดการนี้ลูกกับบ้านตัวการยกประระบ่าลูกกับบ้านตัวการยกยกประระบ่ายกประระยิ่งมันดักตุกบ่าดำไปบดบ่ามันเอาคนทางเลยนี่ตัวกาบ้านตัวกาบ้านตัวมันโตจนมุกเตี้ยมุกเตี้ย